ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు తెలుగు అక్షరము గు. గుకి గా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జీ యు గు ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి ఒత్తు గా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జీ హెచ్ యు గు కొంచెం గట్టిగా ఒత్తి పలకాలి. ఇక్కడ ఒకటి గమనించండి, ఇక్కడ మామూలు గా ఒత్తు అంటే సాధారణ గా ఒత్తు రాసాము కాబట్టి జీ పక్కన హెచ్ రాయము. ఇక్కడ ఒత్తు గా ఒత్తు రాసాము కాబట్టి జీ పక్కన హెచ్ రాయాలి. ఒత్తు గా ఒత్తు రాస్తే జీ పక్కన హెచ్ రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి చా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సి హెచ్ యు ఈ విధంగా రాయాలి. గుకి చా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సి హెచ్ యు జు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి ఒత్తు చా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సి హెచ్ యు దీనికి కూడా ఇంగ్లీష్లో జీ సి హెచ్ యు ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి జా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే యు జు ఈ విధంగా రాయాలి. గుకి జా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే యు జు ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి ఒత్తు జా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే హెచ్ యు గ్జు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు జా ఒత్తు రాసాము కాబట్టి జే పక్కన హెచ్ని రాయాలి. గుకి ఒత్తు జా ఒత్తు ఇంగ్లీష్లో జీ జే హెచ్ యు గ్జు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి టా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ యు ఘు ఘు ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి ఒత్తు టా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ యు టు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు టా ఒత్తు రాసాము కాబట్టి టీ పక్కన హెచ్ని రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి యు గుడు ఈ విధంగా రాయాలి. గుకి డా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని
ఇంగ్లీష్లో జీ డి యు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి ఒత్తు డా ఒత్తు ఏ విధంగా రాయాలి? ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి హెచ్ యు గ్డు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. గు అక్షరము గు అక్షరానికి అణావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ యు గ్ను ఈ విధంగా రాయాలి. గు అక్షరానికి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ యు గ్ను ఏ విధంగా రాయాలి. గు అక్షరము గు అక్షరానికి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ యు గ్ధు ఈ విధంగా రాయాలి. గుకి తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ యు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైన అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ యు ఈ విధంగా రాయాలి. గుకి ఒత్తు తా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని జీ టీ హెచ్ యు ఇలా రాయాలి. ఇక్కడ ఒత్తు తా ఒత్తు రాసాము కాబట్టి టీ పక్కన హెచ్ని రాయాలి. గు అక్షరము గు అక్షరానికి దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి యు గ్దు ఈ విధంగా రాయాలి. అలాగే గు అక్షరానికి ఒత్తు దా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి హెచ్ యు గ్ధు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ రాయాలి. ఇక్కడ మీరు కన్ఫ్యూజ్ కాకండి. ఒత్తు తా ఒత్తు ఒత్తు దా ఒత్తు రెండు ఒకలా ఉన్నట్టుగా అనుకోకండి. ఒత్తు తా ఒత్తుకి లోపల చుక్క పెడతాము, ఇక్కడ చుక్క పెట్టము. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ యు గ్ను ఈ విధంగా రాయాలి. గుకి నా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ యు గ్ను ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి డా ఒత్తు పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ పీ యు గుకి పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ పీ యు ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి ఒత్తు పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ పీ హెచ్ యు ఈ విధంగా
రాయాలి. ఇక్కడ ఒత్తు పావత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ బి యు గు ఈ విధంగా రాయాలి. గు అక్షరము గు అక్షరానికి ఒత్తు బావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ బి హెచ్ యు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి మా ఒత్తు ఇలా రాయాలి. లేదా గు అక్షరము గు అక్షరానికి మా ఒత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎం యు గ్ము ఈ విధంగా రాయాలి. గూకి మా ఒత్తు ఇలా రాయాలి. లేదా గూకి మా ఒత్తు ఇలా కూడా రాయవచ్చు. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎం యు గ్ము ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వై యు గ్యూ ఈ విధంగా రాయాలి. గుకి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వై యు ఈ విధంగా రాయాలి. అలాగే గు అక్షరము గు అక్షరానికి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఆర్ యు గ్రూ ఈ విధంగా రాయాలి. గూకి రావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఆర్ యు గ్రూ ఇలా రాయాలి. అలాగే గు అక్షరము ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎల్ యు గ్లూ ఈ విధంగా రాయాలి. గూకి లావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎల్ యు గ్లూ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు వాటి ఇంగ్లీష్లో ఎలా రాయాలో తెలుసుకుంటున్నారు. గు అక్షరము గు అక్షరానికి వావొత్తు ఈ విధంగా రాయాలి. గ్వ ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వి యు లేదా జి డబ్ల్యూ యు ఈ విధంగా రాయాలి. గూకు వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి వి యు లేదా జి డబ్ల్యూ యు ఈ విధంగా కూడా రాయవచ్చును. గు అక్షరము గు అక్షరానికి సావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జి ఎస్ యు ఈ విధంగా రాయాలి. గు అక్షరము గు అక్షరానికి షావత్తు ఇలా రాయాలి. అలాగే గు అక్షరానికి శావత్తు ఇలా రాయాలి. ఈ రెండింటిని ఇంగ్లీష్లో జి ఎస్ హెచ్ యు గ్సు ఈ విధంగా రాయాలి. గూకి షావత్తు ఇలా రాయాలి. లేదా అలాగే గూకి శా శనివారం అంటాం కదా, ఆ శావత్తు ఇలా రాయాలి. ఈ రెండింటిని ఇంగ్లీష్లో జిఎస్హెచ్యు ఈ విధంగా రాయాలి.